파스가 다 150이야. 154m 거리에 파스리올입니다. 가볍게 스트레칭 하신 후 고려는 한번 해. 시작하세요. 네, 우리는 준비 대기. 중앙으로 가시죠. Ready. 코리안 하면 내가 졌다 해줄게. 에이. 땡겼어. 야, 서로 거듭하지 마. 한 바퀴 가까워지네. 한 바퀴 구경하고 있어. 7번이요. 가까워지네. 야, 한 빽한다도. Ready. 윤재감님 수행할 차례입니다. 준비되는 대로 시작하세요. 에이. 아, 머리가 써야 되나? 써야 되나? 머리가. 윤재감님 수행할 차례입니다. 윤재감님 수행할 차례입니다. 가볍게 스트레칭 하신 후 준비되면 시작하세요. 방향 좋아. 거리가. 아이, 거리가 좀. 아, 꼬리는 나는데 소리가 안 듣고 꼬리는 나는데. 아이, 거리가. 아, 윤재감님 퍼팅할 차례입니다. Ready chance. 오른쪽으로 한 클럽 정도 받습니다. 오르막 공부 치세요. 일단 좋아. 좋아. Conceding five. 아, 그렇다. 상황에서 그렇지. 아, 그렇네. 그렇기는 하지. 어디로 많이 하냐? 기가 아니야. 설마 이걸 넣겠어? 한클럽 바인데. 세리님 퍼팅할 십니다. 차례입니다. Ready chance. 와, 10m. 왼쪽으로 한 클럽 반 받습니다. 10m. 아, 세다 이거. 세. 아. 딱 좋아. Conceding five. 딱 좋아. 아이고 불안해. 터치는 거는. 아, 저 안 되겠다. 테레비 나오니까 저 퀸시